हाय हेलो वेलकम बैक टू माय चैनल एंड वीडियो एंटे थंबनेल चूसर कदा अंदर की तेस ना गोल्ड ज्युवेलरी कलेक्शन अन्ट नैन वीडियो गोल्ड वेसको ना दर एंत गोल्ड आजाइन मीत अंत को नचते ट्राई चार सेम डिजाइन अने सो दाने कोसम वीडियो अच्छा अंड दाक मुझे मैं चैनल एवरना सब्सक्राइब तक सब्सक्राइब्चेक अंड आलरे सब्सक्राइब्स प्लीज़ वीडियो को लाइक इच्छा ट्राई चेयर अंड वीडियो नचते खचित शेयर चाहिए अंड लाइक मर्चीपक अंड इंकोटे सेम डिजाइन उन्े अंदर गोल्ड सेम डिजाइन उम डिजाइन एदना इयर रिंग्स यानी मैच अच्छे किंद कमेंट सेक्शन कमेंटी सेम डिजाइन अच्छे को चूसा की बहुत को इपड़े लेट्स स्टार्ट द वीडियो वीडियो वेल्पद जस्ट ना दर मोडल्स का डिजाइन का शेर चेयरानी मतमे वीडियो एदो षो आफ्जाना दयचे एन को आफ्जे स्टार्ट वीडियो चेदानी का चाल मंदिर चूंर कदा वाला डिजाइन को मन की यूनिक मैं डिजाइन अच्छु कदा अंजे ना भी इपड़ू रीसेंट चेम का फोर इयर्स बैक फोर इयर्स बैक डिजाइन्स बट इपड़की ट्रेंडिंग अंत मन चूजने दाने बटे मन डिजाइन्स अने ट्रेंडिंग उवानी सो वीडियो नचते चयी कमेंटी डिजाइन नचते स्क्रीन षाटे दिन वेट ना सो इपड़े चूप्चे चूँगी अंड ऐक्चुअली मेन इंकोटे शारी ना एट्लने कमेंट सेक्शन में चेकेंटे ड्रेस पैन गोल्ड वेसको चूपे आ डिजाइन ओक वाल्यू अंत डिजाइन वाल्यू अटर एम आजाइन सैटा लेदा अंत क्लारिटी सो अंकने शारी वेकना डिजाइन अने एटदी अर्थम होबाटी सो इतने वीडियो के अंदर प्लीज़ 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 डू लाइक कमेंट शेयर एंड सब्सक्राइब मई यूट्यूब चैनल अंड अंड सपोर्ट इंस्टाग्राम महेश ईडिया उ दाँ फॉलो इंस्टाग्राम सपोर्टी कावाली अंत डिस्क्रिप्शन आईडी नीता सो इपड़े गोल्ड चूसा इन फस्ट मे लांग हर चूप फस्ट ईटम्स चुनाव चूपार फस्ट चूपस् कैमरा क्लारिटी वस्तो रादेन निचो चूपना कुर्चो चूपा लाइटिंग एक्वस्म रूम लाइटिंग अंत ले सो अंकान केवल क्लियर क्लारिटी उचोनी लाइट दूसरा वीडियो अंत तपे वेरला सो इधे ना पेद हम क्लियर कमश सो इधन किंदी इधे कासल पेर एंड अटे लक्ष्मी हारम अंटर कासल पेर अंटर सो क्लियर चूँ इवन मन की लक्ष्मीदेवी बिल्लले अन्नमाट कॉइंस पैन दगर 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 वच्चाय अंड इक्कड टोटल फाइनली लॉकेट वच्चेसी लक्ष्मीदेवी पक्कना एलिफेंट्स एनुगुलु आउटर अयिते लक्ष्मी हारम अंड इक्कड ओक कुंद ओकटी स्टोन वच्चिंदी अदि मेबी दानिकि कुंदन अंटारो स्टोन अंटारो नाकु कूडा ऐडिया लेदु बट इक्कड इवि पर्ल्स अंड वीटि कूडा गोल्ड तो ने अल्लिर अन्नमाट सो वीटि बदुलु मनं गोल्ड वेसको पर्ल्स का गोल्ड रिमूवल अभी वेसको पर्ल्स वेसको आपशन अभी एंटे मोतमीद गोल्डे उबी इकड गोल्ड वैसा मोतम कल प्लेन लाला अच्छा नैक्ले सो कुछ इकड़ वैसे एंत प्लेन इक कलर वे मन की कलरफुल मैं एक्व इलांट पट शी के वेटा काबी सैटद अं मेज अब चुटर का ग्रीन अंड रेड प्रिफरेंस इतार मैरेज अवे कलर्स अंड इकड रेड अभी स्टोन का टाइप आफ् कलर का कुंदन टाइप अब अतिचे अभी पो असल ऐक्चुअल अंड इधे टोटल दीन वेट वे 70 ग्राम्स अटे एड़ तुला 70 ग्राम्स सो इला वन दींट मन एटना कस्टमाइज चुनाव नचिंद नीन दी कस्टमाइज चुनाव सो मन इक्ट वरक इपड़ी नैन सारी वेसको चूपस्ता इलाट नीन निम्स
ఫైనల్ ఫైనల్ దానికి పెట్టుకుంటే నాకు ఇక్కడ వస్తుంది. బట్ నేను ఫైనల్గా ఫైనల్ రింగ్ ఉంటుందా దానికి పెట్టుకోను. నా హైట్కి నాకు ఇంత ఓకే. ఇంకొంచెం హైట్ కావాలి అనుకుంటే ఇంకొంచెం కూడా మీరు లెంత్ ఎక్కువ కూడా చేయించుకోవచ్చు. ఈ బిల్ ఈ కాయిన్స్ అనేవి ఇక్కడ వరకు కూడా పెట్టించుకోవచ్చు. సో ఈ డిజైన్ అయితే నాకు తెలిసి బేసిక్ స్టార్టింగ్ అయితే 7 తులాలలోనే అవుతుంది. నేను 8 తులాలే చేయించుకున్నా. 8 ఇంకా 8 తులాలలో ఇంకా మనం ఎంత పెడితే అంత ఇంకా స్ట్రాంగ్ ఇంకా బాగుంటుంది. కాకపోతే ఇది ఓకే. దీనికంటే తక్కువ అంటే చేస్తారు, మనం చెప్పినట్టు వాళ్ళు చేస్తారు. బట్ అంత మంచిగా స్ట్రాంగ్ రాదేమో. అండ్ ఇది మనం రఫ్ అండ్ టఫ్ కూడా యూజ్ చేసుకోవద్దు. వేరేవి అయితే రఫ్ అండ్ టఫ్ యూజ్ చేసుకోవచ్చు. ఇవి కొంచెం డెలికేట్గానే యూజ్ చేయాలి, ఎందుకంటే ఇవి కొంచెం ఉంగిపోవు. అంత సన్నగా ఏం లేవు. కాకపోతే ఒకదాని పైకి ఒకటి ఎక్కి అట్లా కావాలంటే అట్లా. సో ఇదైతే 7 తులాలు ఉంది. ఎవరికైనా నచ్చితే చేయించుకోవచ్చు. అండ్ ఈ హారం అయితే చాలామంది దగ్గర ఉంది. ఇప్పుడు ఇది ట్రెండింగ్ అయింది. నేను చేయించుకొని 4 ఇయర్స్ అవుతుంది. బట్ ఇప్పటికీ ఇది ట్రెండింగ్లో ఉంది. కాకపోతే కొంతమంది బిల్లర్ ఈ లాకెట్ అనేది మారుస్తుంటారు. సో ఇది ఎవరు ఎంతమంది దగ్గర ఉంది సేమ్ అలాంటిది కమెంట్లో కమెంట్ సెక్షన్లో చెప్పండి. దయచేసి కమెంట్ చేయండి ఇది ఎవరి దగ్గర ఉంది, ఎంతమంది దగ్గర ఉందని. ఒకసారి డీటెయిల్గా చూసేసేయండి. సో ఇదన్నమాట, బాగుంది కదా. సో దీన్ని వెయిట్ మళ్ళీ చెప్తున్నాను, 7 తులాలే. 7 తులాల కంటే ఎక్కువ అసలు లేదు. 7 తులాలే ఉంది. కాబట్టి నచ్చిన వాళ్ళు చేయించుకోవచ్చు. కావాలి అంటే సేమ్ డిజైన్స్ కావాలి అంటే కూడా నాకు కమెంట్లో కమెంట్ చేస్తే నేను ఇన్స్టాగ్రామ్లో పిన్ చేసిన నేను స్క్రీన్ షాట్స్ కూడా పెడతాను. అట్లా ఏం లేదు. సో నచ్చిన వాళ్ళు చేయించుకోవచ్చు. సో ఇదన్నమాట నా లాంగ్ హారం. సో బాగుంది కదా, శారీస్ మీదకే బాగుంటాయి అట్లా. సో ఇప్పుడు నెక్స్ట్ చిన్నది చూపిస్తాను. సో ఇది ఇది వచ్చేసి నాది షార్ట్ది ఇట్లా. సో ఇట్లా అయినా పెట్టుకోవచ్చు, నేను కావాలని ఇంకొంచెం లెంత్ ఎక్కువ ఇట్లా అయినా పెట్టుకోవచ్చు. ఇంత పెట్టుకోవచ్చు, లాస్ట్ ఇంత ఉంది. అసలు లాంగ్ అంటే ఇంత, షార్ట్ అంటే ఇంత చాలు. బట్ మనకు కావాలంటే ఎక్స్ట్రా ఇట్లా. సో ఇది వచ్చేసి మ్యాంగో. ఇది మ్యాంగో కాదు, లక్ష్మీ కాదు, లక్ష్మీహారం కాదు, మ్యాంగో హారం కాదు. అటు ఇటు కాకుండా డిజైన్ అనేది మనం ఉన్న దాంట్లో కొంచెం ఎక్కువ మోడిఫై చేసి మనం కస్టమైజ్ చేయించుకున్నదనమాట. దీంట్లో అవి ఇవి మార్పులు అవి ఇవి చేయించి చేయించుకున్నా నేను. ఇవంతా నేను ఏ జ్యువెలరీ షాప్లో తీసుకోలేదండి. పర్మనెంట్గా జ్యువెలరీ చేసే వాళ్ళు ఉంటారు కదా మనకి ఎప్పటి నుండో, ఆ అంకుల దగ్గరనే నేను కస్టమైజ్ చేయించుకున్న. మంచి మంచిగా ఉంటాయి డిజైన్స్ అయితే. సో చూడండి, సో క్లియర్గా చూపిస్తాం. ఇదన్నమాట టోటల్, మీకు ఇక్కడ నుంచి చూపిస్తా ఇట్లా. సో లాకెట్ కూడా కరెక్ట్గా. యాక్చువల్లీ ఏంటంటే ఈ షేప్ వచ్చేసి మ్యాంగో. మీకు కనిపిస్తుందో లేదో అని నా. సో మ్యాంగో షేప్, మ్యాంగో షేప్ మీద అమ్మవారి అమ్మవారిది వచ్చిందంట, లక్ష్మీ అమ్మవారిది వచ్చింది ఇక్కడ అంతే. లీఫ్ ఇది మ్యాంగో కూడా కాదు, కొంచెం లీఫ్ టైప్లో వచ్చి దానిపైన లక్ష్మీ అమ్మవారు వచ్చారు. లాకెట్ వచ్చేసి హంస స్వాన్ ఏమంటారు, స్వాన్ హంస డిజైన్ అంటారు కదా, హంస వచ్చింది ఇక్కడ. సో యాస్ట్రిస్ మువ్వలు. సో ఇది ఇక్కడ లక్ష్మీదేవి లేకపోయినా ఆ మ్యాచింగ్ సాయితే సైలెంట్ అరుస్తుంది. సో ఇది ఇది హంస డిజైన్ వచ్చేసి కింది వచ్చేసినాయి. వీటికి కూడా మనం కింద గోల్డ్ మువ్వలు వేయించుకోవచ్చు. బట్ నేను దానికి మ్యాచ్ అవ్వాలి కదా. అండ్ ఒక్కటి వేసుకున్నప్పుడు కూడా డిఫరెంట్గా కనిపించవద్దు, రెండు వేసుకున్నప్పుడు మళ్ళీ రెండింటికి మ్యాచ్ అవ్వాలని చెప్పేసి చేయించుకున్నాము. సో ఇదన్నమాట. దీని వెయిట్ వచ్చేసి 41 గ్రామ్స్, అంటే 4 తులాల మీద 1 గ్రామ్. సో 4 తులాలు అనమాట. కానీ 3 తులాలలో కూడా వస్తుంది, చేయించుకోవాలనుకుంటే చేయించుకోవచ్చు. బట్ నేను అంతా వేసి చేయించుకున్నాను కాబట్టి కొంచెం హెవీ ఉంటుంది ఇది. సో ఎక్కువ ఎక్కువ వెయిట్ పెడితే హెవీ వస్తుంది, మనం తక్కువ తక్కువ పెడితే తక్కువ వస్తుంది, మనం పెట్టినంత వస్తుంది అంతే. అయితే 41 గ్రామ్స్ ఉంది. ఎవరికైనా నచ్చితే స్క్రీన్ షాట్ అనేది తీసుకోండి. చేయించుకోవాలి అనుకుంటే 4 చేయించుకోలేము కానీ అనుకుంటే 3లో కూడా మంచిగా అవుతుంది. సో దీంట్లో ఇంకా వెరైటీ వెరైటీ కస్టమైజ్ చేసుకోవాల్సిన డిజైన్స్ చాలా ఉన్నాయి. సో నచ్చిన వాళ్ళు తీసుకోండి. సో ఇదైతే ఇట్లా. సో చూసారు కదా, ఇంత వేసుకోవచ్చు. మనం సింగిల్ వేసుకున్నప్పుడు ఇంత కిందికి వేసేసుకోవాలి, బాగుంటుంది. మనం డబుల్ దాంతోపాటు వేసుకున్నప్పుడు ఇంత వేసుకోవాలి, ఇప్పుడు బాగుంటుంది. సో ఇది దాని మీద ఇది వేసేసుకుంటే బాగుంటుంది. సో చూసారు కదా, సో బాగుంది కదా. ఇప్పుడు వచ్చేసి ఇయర్ రింగ్స్ చూపిస్తాను వీటికి మ్యాచింగ్. సో
ఇప్పుడు ఈ టూ నెక్లెసెస్ కి మ్యాచింగ్ ఇయర్ రింగ్స్ ఉండాలి కదా. సో ఇవి బాగున్నాయి కదా, ఒక దగ్గర నుంచి చూసుకోండి. బాగుంది కదా, కింద రెడ్ కలర్ పెండెంట్ అండ్ ఇక్కడ కూడా రెడ్ కలర్ అవి వచ్చాయి. ఫోర్ సైడ్స్ 1, 2, 3, 6 వచ్చాయి. సో ఇదన్నమాట, ఇది వచ్చి ఇది ఇక్కడ చూసారా నేను వాటికి కలర్ వేయించిన కదా, ఇక్కడ కింద గోల్డ్ వేయించాను అనమాట. ఎందుకంటే అవి వేస్తే కూడా ఇంకొంచెం లెంత్ కూడా ఎక్కువైపోతుంది కమ్మది. అవి కూడా బాగుంటాయి బట్ వాటిలో ఉన్నాయి కదా కొంచెం డిఫరెంట్గా. మనం ఇది సింగిల్ లా కూడా పెట్టుకోవచ్చు, కమ్మలకి మ్యాచింగ్ అనే పెట్టుకోవచ్చు. ఇది వచ్చేసి 1.5 grams అనమాట, అంటే తులంన్నర. బట్ ఈ తులంన్నర ఇంత ఈ మాత్రం వచ్చిందంటే తులంన్నరలో అవుతుంది. ఇంకా దీనికన్నా తక్కువైతే కొంచెం డిజైన్స్లో మోడిఫికేషన్స్ అవుతాయి, చేంజెస్ వచ్చేస్తాయి. సో సేమ్ హ్యాష్ స్టిచ్ ఇదే కావాలి అనుకుంటే తులంన్నర అయితే ఖచ్చితంగా అయిపోతుంది మీకు. సో ఈ కింద అండ్ ఇక్కడ కావాలంటే గ్రీన్ ఒకటి, రెడ్ ఒకటి అట్లా కూడా వేసుకోవచ్చు. బట్ నేను అన్నీ రెడ్ వేసేసుకున్నాను, అంటే రెడ్ కూడా కాదు, ఇది లావెండర్ సంథింగ్ పర్పుల్ పింక్ ఆ టైప్ అనమాట. సో ఇవి వచ్చేసి ఇయర్ రింగ్స్. సో బాగున్నాయి కదా, ఈ డిజైన్ కూడా ఉంటే కమెంట్ చేయండి. సో ఇది అయిపోయింది కదా, ఇప్పుడు ఒక సెట్ అయిపోయింది. వాటికి ఇవి వాటికి మ్యాచింగ్ ఇవి మాటీలు ఇట్లా పెట్టుకుంటారు. సో ఇట్లా ఉంటాయి. యాక్చువల్లీ నాకు ఇట్లా ఇష్టం చంపాస్కూరాలు, బట్ అవి నా దగ్గర లేవు, ఇవే అప్పటికైతే ఇవే అయినాయి, ఇవే చేయించుకున్నాను అనమాట. ఇవి వచ్చేసి 6 grams. ఇవి డిజైన్ చూడండి ఒకసారి, సో డిజైన్ ఇందులో కూడా మనకి ఫ్లవర్ టైప్ వచ్చి దాంట్లో వచ్చినాయి అనమాట డిజైన్స్. బ్లూ వచ్చి కాదు, గ్రీన్ మెరూన్ వచ్చేసింది అనమాట. జస్ట్ ఇవి తగిలించుకునే టైపే, ఇట్లా చుట్టూ తిప్పేసి అవి కావు, జస్ట్ ఇలా మనకి ఇలా ఇలా పెట్టేసుకోవడం ఇలా అనమాట. ఇప్పుడు కమ్మకి అటాచ్ చేస్తే బాగుంటుంది ఇట్లా. సో ఇవి వచ్చేసి 6 grams. మనకి ఇవి కొంచెం నాకు ఇంక ఇవి కొంచెం టైట్గా చేయడం వల్ల ఇంత లెంత్ ఇంతుంది. మీకు 6 grams ఏంటి, 5 grams కూడా కొంచెం లూజ్గా చేస్తే లెంత్ అనేది ఎక్కువ వస్తుంది అనమాట. సో సో ఈ డిజైన్ కూడా చూడండి సేమ్, ఇది కూడా ఎవరికైనా ఉంటే చెప్పండి, బాగుంది కదా. సో ఇవి వచ్చేసి 6 grams, 5 grams కూడా అవుతాయి ఇవి, బట్ నాకు 6 grams వచ్చింది. ఇప్పుడు నెక్స్ట్ వచ్చేసి ఇది, ఇది రింగ్. ఒంకు రింగ్ అంటారు కదా, ఒకసారి పెట్టుకొని చూపిస్తా. ఇప్పుడు నాకు నెయిల్స్ లేవు కదా, ఒక నిమిషం. ఇది వచ్చేసి ఇది నార్మల్గా ఇవన్నీ తీసుకున్న దగ్గర అయితే తీసుకోలేదు, జస్ట్ గోల్డ్ షాప్లో తీసుకున్నాం అనుకుంటాం. మేబీ మల్లబార్ గోల్డ్లో తీసుకున్నాం అనుకుంటా. ఇది నాకు కూడా అంత ఐడియా లేదు, పెళ్ళప్పుడు పెడతారు కదా ఇది. బట్ డిజైన్ అయితే చాలా బాగుంది అండ్ చాలామంది ఈ డిజైన్ చూసి మళ్ళీ మళ్ళీ అడిగారు కూడా. సో డిజైన్ అనేది కొంచెం కొత్తగానే ఉందన్నమాట. నేను ఈ వంకు డిజైన్స్లో స్టోన్స్ వచ్చి లేకపోతే స్టోన్స్ లేకుండా ఇట్లాంటివి చూసినా కానీ నాది కొంచెం స్పెషలే, నాదని కాదు, చాలామంది చెప్పారు, నాకు కూడా చాలా నచ్చింది. నాకు కూడా స్టార్టింగ్లో డిఫరెంట్ ఉంది అనిపించింది, బట్ అందరూ అంటుంటే నేను కూడా కొన్నిసార్లు చూసుకొని చూసుకొని చాలా వెరైటీగా అనిపిస్తుంది అన్నమాట. చూసుకోండి బాగుంది కదా, చాలా తక్కువ ఇట్లాంటివి అయితే ఎవరికి ఉండవు. అందరికీ స్టోన్స్ వచ్చి ఓల్డ్ మోడల్ దాన్ని కొంచెం మోడిఫై చేసుకుని కొత్త మోడల్, కానీ ఇదైతే తక్కువ. ఇది నాకు ఫేవరెట్, చాలా నచ్చింది కూడా ఈ డిజైన్, మీకు మంచి కనిపిస్తుంది. సో కింద ఇవ్వచ్చేసి ఇది వచ్చేసి 4 to 4.5 grams ఉంటుంది. 5 grams కొంచెం అటు ఇటుగా అప్రాక్స్గా తక్కువ ఉంటుంది అంతే. సో ఇది, సో నేను ఈ పిక్ కూడా లాస్ట్లో వీడియో ఎండింగ్లో ఇది పిక్ని మీకు ఇప్పుడు క్లారిటీ లేకపోయినా నేను డీటెయిల్గా పెడతా అన్ని పిక్స్. సో నచ్చిన వాళ్ళు స్క్రీన్ షాట్ తీసుకొని చేయించేసుకోవచ్చు, బాగుంది. సో ఇదన్నమాట. అండ్ వచ్చేసి నెక్స్ట్
ఇది బ్లాక్ బీట్స్. బ్లాక్ బీట్స్ అంటే ఇక చిన్నవి ఉంటాయి, పెద్ద ఉంటాయి. ఇది చిన్నది కాదు, మరీ పెద్దది కాదనమాట. సో ఇది మీ నేను మీకు సపరేట్గా చూపించాల్సిన అవసరం లేదు, ఎందుకంటే మీరు ఒక నిమిషం ఆగునా. నా వీడియోస్ చూస్తుంటే ప్రతి వీడియోలో ఇది ఉంటుంది, ఎందుకంటే ఇది నేను ఎప్పుడు నా రెగ్యులర్ వేర్. ఇది కనిపిస్తుంది కదా, లాకెట్. చూడండి లాకెట్ కూడా. యాక్చువల్లీ ఏంటంటే వీటికి నాకు ఇయర్ రింగ్స్ ఏం రాలేదు, నేను తర్వాత చేయించుకున్నాను. అప్పుడు చేయించుకుంటే చేయించుకోవచ్చు, ఇప్పుడు వీటికి ఇయర్ రింగ్స్ అంటే లాకెట్ టైప్లో కూడా చేయించుకోవచ్చు, బట్ నేను లాకెట్ టైప్లో ఏం చేయించుకోలేదు. చెప్తాను ఇయర్ రింగ్స్ గురించి కూడా. ఇప్పుడైతే ఇది ఇది రెగ్యులర్గా నా మెడలోనే ఉంటుంది, మీరు చూస్తారు. బట్ కొంచెం క్లారిఫికేషన్ అంటే క్లియర్గా చూపిస్తామని చెప్పేసి. సో ఇది ఇదన్నమాట. ఇంక కొంచెం కింది కూడా పెట్టుకోవచ్చు, బట్ నేను ఇట్లా పెట్టుకుంటాను. ఇది వచ్చేసి తులం, 10 grams ఉంది ఒక తులం అంతే. ఇది మనకి 7 grams, 8 grams, 9 grams, 6 grams, అబోవ్ 5 grams, 4 grams కూడా అవుతుంది. 4 grams నుంచి స్టార్ట్ చేస్తే ఇంకా ఎంత అయినా పెట్టుకోవచ్చు, 2-3 తులాలలో కూడా చేయించుకోవచ్చు, అది ప్రాబ్లం లేదు. బట్ లాంగ్ చేయించుకోలేదు నేను, నా దగ్గర లాంగ్ లేదు. లాంగ్ ఉంటే ఏంటంటే రెగ్యులర్ వేర్కి అది పనికిరాదు. నేను రెగ్యులర్ బేసిస్ కోసమే షార్ట్ చేయించుకున్నాను. ఎప్పుడైనా మళ్ళీ లాంగ్ చేయించుకుంటే అది ఫ్యూచర్లో తప్పకుండా మీ తర్వాత షేర్ చేస్తాను. సో ఇదన్నమాట నా నల్ల పూసలు అనమాట. ఇప్పుడు నేను మీకు చూపించడానికే నేను బయట పెట్టినా దీన్ని తీసి, కానీ లేకపోతే ఇది ఎప్పుడు ఆల్వేస్ నా మెడలో ఉంటుంది. మీరు నెక్స్ట్ వీడియోలో చూసిన ఇది నా మెడలోనే ఉంటుంది, ఎందుకంటే ఇది రెగ్యులర్గా యూజ్ చేసేస్తాయి. ఎక్కడికైనా అకేషన్స్ బట్టి అయితే ఏం వేసుకోండి, ఎందుకంటే అకేషన్స్ బట్టి మనం అవి వేసుకున్నప్పుడు ఇది వేసుకున్నా కనిపించదు. సో ఈ డిజైన్ వచ్చేసి ఇట్లా సింపుల్ డిజైన్ అనమాట. లాకెట్ కూడా వచ్చేసి 10 grams అంటే ఒక తులం ఉంది, అంతే ఎక్కువ లేదు. కావాలనుకుంటే ఎవరికైనా నచ్చితే చేయించుకోవచ్చు. సో ఇది అయిపోయింది. అండ్ ఇప్పుడు దానికి మ్యాచింగ్ కమ్మలు వచ్చేసి ఇవ్వనమాట. ఇది నేను మీకు తీసి చూపించలేదు, ఎందుకు మళ్ళీ రోల్ గోల్డ్ ఇప్పుడు మళ్ళీ వేరే సమయానికి దొరకదు, పెట్టుకోవడానికి దొరకలేదు అట్లా చెప్పేసి నేను మీకు తీయలేదు. తీసినా మళ్ళీ ఇవే పెట్టుకోవాలి కదా వీడియో తర్వాత అని చెప్పేసి. సో మీకు క్లియర్గా కనిపిస్తుందని అనుకుంటున్నాను. ఇవన్నమాట దానికి మ్యాచింగ్ కమ్మలు, కమ్మ కింద వచ్చి బుట్ట వచ్చి దానికి మువ్వలు వచ్చినాయి. అండ్ మనకు కావాలి అనుకుంటే మధ్యలో పెండెంట్ కూడా వేసుకోవచ్చు, నేనేం వేసుకోలేదు. కావాలండి ఇక్కడ చూడండి. సో ఇవేంటంటే నల్ల పూసలకి మ్యాచ్ అవ్వాలని చెప్పేసి నేనే వాంటెడ్లీ సెలెక్ట్ చేసుకొని చేసుకున్నాను అనమాట, సపరేట్గా కస్టమైజ్ చేయించుకున్నా. అండ్ ఇవి వచ్చేసి ఒక 5 grams ఉంటాయి. ఇవి కూడా నేను నా రీసెంట్ టైమ్స్లో ఒక 6 months అవుతుంది అంతే చేయించుకున్నాను. అది కూడా దానికి ఈ రెగ్యులర్ బేస్లో వేసుకున్నప్పుడు ఇది కూడా రెగ్యులర్ బేస్లో ఉండాలని చెప్పేసి రెండింటికి కాంబినేషన్ అవ్వాలని నేను చేయించుకున్నాను. 5 grams అయిపోతుంది. అండ్ మనకి 8 to 9 grams పెడితే ఇంకా మంచిగా, నేను ఇప్పుడు ఇది చూపించాను కదా మీకు, దీనిలాగా వచ్చేస్తుంది 8 grams నుంచి 9 grams పెడితే. బట్ డైలీ వేర్కి మనకు అంత అవసరం లేదు కాబట్టి నేను చేయించుకున్నాను. సో ఇదైతే ఒకసారి మళ్ళీ క్లియర్గా చూడండి. ఇంతే, ఇది ఒక డిజైన్ అంతే. కావాలని బ్లాక్ స్టోన్స్ బ్లాక్ పెట్టి చేయించుకున్నాను, ఎందుకంటే ఇవంతా కామన్ కదా. అండ్ బ్లాక్ కూడా చాలా తక్కువ మందికి ఉంటుంది. బ్లాక్ అనేది చాలా, నేనైతే చాలా తక్కువ మందికి చూసిన, మరి సెలెక్టెడ్ గుండాలే వేసుకుంటారు. సో నా దగ్గర అది లేదు బ్లాక్ అని చెప్పేసి నేను ఇది వేసుకున్నాను అనమాట రెగ్యులర్గా. సో ఇది నా గోల్డ్ జ్యువెలరీ కలెక్షన్. ఎందరికీ నచ్చిందనే అనుకుంటున్నారు. నా దగ్గర ఇంతకు మించి గోల్డ్ అంటే నార్మల్గా చిన్న చిన్న ఇయర్ రింగ్స్, ఫింగర్ రింగ్స్ ఇవి ఉంటాయి. ఇవి ఏముంది, ఇవి మనం మార్చుతూనే ఉంటాం. యూనిక్ పెద్ద ట్రెండింగ్ డిజైన్స్ ఏం కావు కాబట్టి కొంచెం ఇప్పుడు ట్రెండింగ్లో ఉన్న డిజైన్సే నేను చూపించాను. గోల్డ్ అనేసరికి పర్టికులర్ ఇవే చూస్ చేసుకుంటున్నారు జనాలు. ఆ కనిపిస్తున్నారే నేను ఎప్పుడో చేయించుకున్న డిజైన్, ఇంకా జనాలు అవే చేయించుకుంటున్నారని ఇంకా ట్రెండింగ్లు ఉన్నాయి. సో యూజ్ అయితే ఏమో అని చెప్పేసి చిన్న మార్కెట్స్ ఏమైనా చేయించుకుంటారు కదా అని చెప్పేసి చూపించిన. సో ఇంతే నా దగ్గర నువ్వు. అండ్ ఇంకొకటి ఈ డిజైన్ అయితే ఇంకా నా ఈ డిజైన్ ఇప్పుడైతే కొంచెం ఓల్డే, దీనికంటే మంచి మంచి డిజైన్స్ వస్తున్నాయి. మీరు జస్ట్ చూపిస్తున్నాను అంతే. ఈ బిల్ అంతే, ఈ బిల్లా చూపించేసి ఈ డిజైన్ అంతే. సో ఇది పెద్ద కొత్త డిజైన్ కాదు కాబట్టి అంత క్లియర్గా ఏం చూపించట్లేదు. దీనికి ఒక బిల్ వచ్చింది, ఇది వచ్చేసి 3 తులాలు అంతే. ఈ బిల్ ఒకటి 5 grams ఉంటుంది. ఒకటి గ్రీన్ అండ్ వైట్ మధ్యలో పింక్ స్టోన్ వచ్చి చేసేసినప్పుడు పెద్ద డిజైన్ కాదు. నేను కూడా ఫ్యూచర్లో చూస్తాను, ఇది ఏమైనా మంచి మంచి యూనిక్ డిజైన్స్ వస్తే చూసాం. సో ఇది కూడా ఈ డిజైన్ కూడా మీకు మ్యాచ్ అయ్యింది అనిపిస్తే, చూసారా కనిపిస్తుంది కదా క్లియర్గా, ఈ డిజైన్ కూడా మీకు మ్యాచ్ అయ్యింది అనిపిస్తే కమెంట్ చేయండి. సో ఈ వీడియో అయితే ఇంతే, ఎందుకంటే నా దగ్గర ఉన్న గోల్డ్ ఇదే. ఇప్పుడు పాపది మా హస్బెండ్ది ఉన్నాయి, కానీ అవన్నీ ఇప్పుడు నా జ్యువెలరీ కలెక్షన్ మీతో షేర్ చేయాలంటే నాదే చూపిస్తున్నాను. మా పాపది మా ఆయనది ఇవన్నీ నేను మీకు చూపించట్లేదు. అంటే అబ్బాయిలో అంత పెద్ద డిజైన్స్ ఏం ఉండవు, నార్మల్గానే ఉంది ఆయన డిజైన్ కూడా.
మీరు వీడియోలో కనిపించినప్పుడు చూస్తూనే ఉండొచ్చు అవి ఇంకా బెస్ట్ అవన్నీ కామన్ డిజైన్స్ అవి చూపించాలని కూడా నాట్ ఇంట్రెస్టెడ్ ఎందుకంటే ఓకే చేంజ్ కూడా చేయరు మన లేడీస్ అయితే మనం ఎక్కువ చేంజ్ చేసుకుంటాం కాబట్టి మా పాప అయితే ఆమె తన మెళ్ళలోనే ఉంటుంది తనది కూడా సింపుల్ డిజైన్ అది పెద్ద మంచి ట్రెండింగ్లో ఉన్న డిజైన్ ఏం కాదు సో అట్లా అని చెప్పేసి నేను నా ఒక్కదాని షేర్ చేసాను నా దగ్గర నా ఒక్కదానికైతే ఇంతే ఉంది గోల్డ్ సో ఈ డిజైన్స్ కనుక మీకు నచ్చినట్టయితే అండ్ దానికంటే ఫస్ట్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్ కమెంట్ షేర్ అండ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్ అండ్ ప్లీజ్ సపోర్ట్ చేయండి అండ్ కమెంట్ కూడా చేయండి ఆ డిజైన్స్ ఎవరికైనా ఉంటే అండ్ ఇంకొకటి ఏంటంటే వీడియో చూసే ముందు ఖచ్చితంగా వీడియోకి అయితే లైక్ చేయండి మీరు ఇచ్చే ఒక లైక్ ఈ వీడియోని ఎక్కువ మంది దాకా రీచ్ చేస్తుంది అనమాట సో దానివల్ల ఇంతమంది చూసారన్న సాటిస్ఫాక్షన్ నాకు ఉంటుంది సో ప్లీజ్ డూ లైక్ కమెంట్ షేర్ అండ్ సబ్స్క్రైబ్ అండ్ బాయ్ అండ్ ఇలాంటి వీడియోస్ ఇంకా ఎన్నో చూడడానికి వీడియో పక్కన బెల్ ఉంటుంది దాన్ని క్లిక్ చేసి నా వీడియోకి నోటిఫికేషన్ మేము బెల్కి వచ్చేసింది దాంట్లో మనం ఈజీగా ఫాలో చేయొచ్చు సో బాయ్ అండ్ డోంట్ ఫర్గెట్ టు కమెంట్ ఇన్ ది కమెంట్ సెక్షన్ బాయ్.